꽃바람 타고 달려가 보자 은하수 속으로 별들의 나라로 엄마 아빠 가르쳐 주세요 알고 싶은 게 너무 많아요 A B C B 하얀 거격 하늘 전 따지 하나 둘 셋 우리들은 꿈을 쫓네 사냥꾼 할아버지 이제 그만 주무세요 네 할아버지 아 참 그만 밤도 깊었는데 주무세요 그만두시고 주무시라니깐요 그래 그래 알았다 알았다니깐 그래 어서 너나 먼저 가서 자거라 It's time for bed 옛날 옛적에 어느 시골 선왕당 옆 초가집에 할아버지와 어린 손녀가 살고 있었습니다 할아버지는 한평생 갓을 만들며 가난하게 살았답니다 그러던 어느 날 밤이었습니다 평생 동안이나 갓을 만들어도 난 이렇게 가난하다니 그럼 그만두렴 에이 남의 속도 모르고 시덕거리는 놈이 누구야 나를 똑똑히 보여주지 에이 아이고 도깨비다 뭐 타러 왔느냐 썩 나가 영감을 부자로 만들어주려고 왔지 부자 그래 부자여 부자 영감 한숨소리가 저 박사랑 나까지 들리지 날 잠을 잘 수가 있어야지 자 이리 오시오 영감 Can hear old man 내가 이걸 영감한테 주지 이건 감추가 아닌가 그래 영감 도깨비 감투지 이게 있으면 영감은 부자가 될 수 있지 아 부자가 되고 말고 이까진 낡은 감추를 어떻게 부자가 된단 말인가 아하 그건 머리에 쏘 보면 알게야 영감 자 그럼 난 가네 아참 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 영감이 이 감추를 사용할 때마다 영감 영원히 조금씩 낡을 밟는 게야 알겠지 영감 자리 깨나 쏘멍 할아버지 여태 주무시지 않고 뭘 하세요 어머 안 계시잖아 방금 방 안에서 말소리가 들렸는데 이상하네 마당으로 나가셨나 자 자 사세요 싸게 팝니다 사세요 자 자 팝니다 싸게 팔아요 자 사세요 어서 사세요 싸게 팝니다 두 번 다시 없는 마지막 기회입니다 더 살 분은 안 계신가요 자 팝니다 팔아요 도깨비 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 얘야, 자, 이걸 봐라. 어머, 예뻐라. 예뻐. 이건 내가 꼭 갖고 싶었던 거예요. 정말 고맙습니다, 할아버지. 어디 신어볼까? They're so pretty. May I try them on? 예뻐. 보세요, 할아버지. 꼭 맞아요. 정말 예뻐요. 정말 고맙습니다, 할아버지. Thank you, Grandfather. Yeah. 할아버지. 왜 그러느냐, 예희야? 할아버지가 도, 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 도깨비. 아니야, 아니야. 아무것도 아니에요. 안녕히 주무세요. Good night, Grandfather. 어때, 영감? 그래, 심안들이고 아무거나 가질 수 있는 기분이 어떠냐고. 물론 작자 벌게이야. 작자 벌고 말고. 처음은 누구나 다 그런게이야. 그러나 점점 재미있으실걸. facil점이 없을 만큼 응원하고 있을 때. 이렇게 Bru지 박섭아 도, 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 도! 도둑이야! 엄마! 내 보물이! 내 보물이! 도둑이야! 도둑이야! 얘들아! 내 보물 상자를 참아라! 내 보물! 내 보물! 내 보물! 도둑이야! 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 할아버지! 무슨 일을 하신 거죠? 네? 할아버지! 무슨 일이죠? 말씀해 보세요, 할아버지! 알 필요 없어! 네가 알 일이 아니란 말이야! 알아 듣겠느냐? 할아버지! 할아버지! 그만 가, 자가라! Go to bed now! 안녕히 주무세요! Good night, Grandfather! 이것만 있으면 세상에서 제일 가는 부자가 되는 것도 시간 문제다! 낡은 감투를 저렇게 소중히 여기시다니, 할아버지는 대체 적을 어디서 얻으신 걸까? 그 도둑이 어디서 얻었을까? 현 상금이야! 보이지 않는 도둑을 잡는다는 게야! 나이란! 이 점! 서울 장안 각차에서 발생하는 도난 사건의 범인을 잡거나 알려주는 자에게 천량의 상금을 지급할 것이니, 모든 백성들은 협조하기를 바람! 포도청장 배! 그가 아무리 상금이 탐나지만 보이지 않는 도적을 어떻게 잡는다지? 그러게 말이야! 그림자라도 보여야지! 이런! 그렇지만 나라에서 방을 붙였으니까, 그 도적을 잡은 거나 마찬가지야! 물론이지! 그놈이 아무리 도깨비 감투를 쓰고 있지만 말이야! 그럼! 도깨비 감투라니! 그럴 리가 없어! 그래요! 도깨비 감투를 틀림없어요! 그러길래 보이질 않지! 맞아! 맞아요! 틀림없어요! 그래요! 도깨비 감투를 틀림없데도요! 아니야! 그럴 리 없어! 우리 할아버지는 그런 분이 아니야! No, it can't be! My grandfather would not do that! 아니야! 절대 그럴 리 없어! Never! Never! 아니야! 아니야! 우리 할아버지는 절대 아니야! 하하! 아무리 설치 돼도 나를 말릴 순 없지! 어림도 없어! 자, 이걸 또 묻고. 자, 칸쪽같이 묻었겠다. 이쯤 되면 아무도 눈치채지 못할 거야. 못하고 말고. 지껏 이놈들이 어떻게 눈치를 채. 아니, 얘야. 할아버지 나쁜 사람이에요. You are a bad man. 아니, 얘야. 이 할아버지한테 그게 무슨 말보르시냐? 싫어요, 싫어. 이런 거 다 필요 없어요. 필요 없다고요. I don't need these things. 할아버지, 어서 주세요. 아니, 왜 그러느냐? 다 봤단 말이에요. 내놔요, 할아버지, 어서. 왜, 안 돼. 할아버지, 주세요. 못해. 삼초를 주세요. 안 된다니까. 할아버지를 주세요. 이 녀석이. 할아버지. 아이들은 어른이라 참견하는 게 아니야. 다 널 위해서 하는 짓이란 걸 알아야지. 다시 나와야 되겠다. 나와온 별걸 다 참견하고서. 왜 이렇게. 안 돼요. 할아버지. 안 돼요. 안 돼요, 할아버지. No, grandfather. Don't do it. 안 되긴 뭐가 안 돼? 다 저를 위해서 하는 일이신걸. I'll do it again. I can't. hein. 아이고, 보이지도 아는 날 어떻게 잡는다 보니? 보이나 말아? 방금 지나가는데 뭐지? 뭘 지나갔는데? What is that? 도깨비 감탄이야? 그래? 그래? 그럼 잡아야지. 그래, 잡았어. 아이고, 아이고. 잡아라! 손으로! 보이네. 손이! 아니, 내 손이 보이다니. 이게 어떻게 된 거야? 아이고, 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 아이고. 나, 나 살려라. 아이고, 아이고. 잘 votes! 아이고, 불 자국 때문에 완전히 사라지지 않는구나. 제발은! 이쁘 manipulating. 이제, 이쪽으로 가자. 오, 도깨비! 도깨비 Labros. 시나,ч 이리 와요! 아이고! 조용히 와! 여보! 아이고, 아이고! 야외! 야외! 에이, 이 어놈 놔 주마! 아이고! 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 아이고, 도망가자! 아이고, 도망가자! 아이고, 아이고 아이고, 내 신세가 어떻게 된 거야, 이게? 아이고! 아이고, 아이고 예희야! 예희야! 아이고, 예희야! 예희야! 아이고, 어서 이리 오너라! Come here, little one! 그래, 그래! 아이고, 아이고! 얼마나 걱정했다고 너! 아이고, 내가 잘못했다! 용서해다! 그만 재물에 눈이 어두워서 이 감투... 이 도캐비 감투만 없었어! 노냥, 이게! 이... 어차피 이제 너무 늦었다! 영감 It's too late, old man 영감이 그 가프를 내동댕 칠 때를 기다려왔단 말이야. 너무 늦었다고. 자 영감 약속대로 나와 함께 가야지. Come with me. 뭔 꿈을 내고 있지 영감. 자 빨리 나랑 같이 가자. 안 돼요. 우리 한 아버지는 나와 같이 살 거예요. 뭐? 아니. 아이로 뛰어들지 마라. 아이고. 어유! 아이유 야 야 야 야 야 정신 차려. 난 괜찮아요. 알아붙지 가지 마세요. 뭘 꿈을 가리고 있어요. 야 야 빨리 오지 않고. 알아붙지. 가면 안 돼요. 알아붙지. 가면 안 돼요. No grandfather. Don't go. 오늘 안돼. 아니 저 꼬마가 아직도. 이엑! 시영자! 기독한 인간들 같으니라구 인간들의 정이란 지금까지는 알 수가 없단 말이야 내가 젖다 잘들 살게 아르바이트 아르바이트 그 후 할아버지와 손녀는 훔친 물건을 전부 되돌려주고 깊은 산골에 들어가 산짐승과 벌삼아 행복하게 살았다고 합니다. 곧바람 타고 달려가보자 은하수 속으로 별들의 나라로 엄마 아빠 가르쳐주세요 알고 싶은 게 너무 많아요 곧 A B C E 하얀 거경 하늘 전 따지 하나 둘 셋 우리 들은 꿈을 졌니 상냥냥냥 아르바이트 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 아르바이트